వెల్కమ్ టు ఫ్యాక్ట్ చెక్. నేను వైష్ణవి. బెంగళూరులో టెక్ రంగం విస్తృతంగా అభివృద్ధి చెందుతోంది. దేశంలోనే కాదు, ఇప్పుడు ప్రపంచవ్యాప్తంగా కూడా బెంగళూరు టెక్నాలజీ రంగంలో కీలకమైన నగరంగా ఎదిగింది. ఇటీవల రియల్ ఎస్టేట్ కన్సల్టెన్సీ సంస్థ CBRE విడుదల చేసిన గ్లోబల్ టెక్ టాలెంట్ గైడ్ బుక్ 2025 నివేదిక ప్రకారం బెంగళూరులో టెక్నాలజీ రంగంలో పనిచేస్తున్న నిపుణుల సంఖ్య 10 లక్షలు దాటింది. అద్భుతమైన పురోగతిలో బెంగళూరు ప్రపంచంలోని అత్యంత ప్రతిష్టాత్మకమైన టాప్ 12 టెక్ హబ్లలో ఒకటిగా నిలిచింది. ఈ నివేదికలో ప్రపంచవ్యాప్తంగా 115 మార్కెట్లను టెక్నాలజీ ప్రతిభ ఆధారంగా 3 ప్రధాన వర్గాల్లో విభజించారు. వాటిలో పవర్ హౌస్ వర్గంలో అత్యుత్తమ ప్రతిమ కలిగి ఉన్న 12 నగరాలను ఎంపిక చేశారు. ఈ జాబితాలో బెంగళూరు కూడా చోటు దక్కించుకుంది. బీజింగ్, బోస్టన్, లండన్, న్యూయార్క్, మెట్రో, ప్యారిస్, శాన్ ఫ్రాన్సిస్కో బే ఏరియా, సిటెల్, షాంఘై, సింగపూర్, టోక్యో, టొరంటో వంటి ప్రపంచ దిగ్గజ నగరాలతో పాటు ఇప్పుడు భారతదేశం నుంచి బెంగళూరు మాత్రమే ఈ జాబితాలోకి చేరింది. CBRE నివేదిక ప్రకారం ఆసియా పసిఫిక్ ప్రాంతంలో బీజింగ్, షాంఘై తర్వాత బెంగళూరే అత్యంత పెద్ద టెక్ టాలెంట్ మార్కెట్గా నిలిచింది. 1 మిలియన్కి పైగా టెక్ వర్క్ ఫోర్స్తో బెంగళూరు ప్రపంచ టెక్ రంగంలోనే తనదైన స్థానాన్ని సంపాదించుకుంది. అయితే బెంగళూరు టెక్ రంగం గత కొన్ని దశాబ్దాలుగా నిరంతరం అభివృద్ధి చెందుతూ వస్తోంది. దేశంలోనే అత్యధిక సాఫ్ట్వేర్ ఎగుమతులు చేసే నగరంగా పేరుగాంచింది బెంగళూరు. ఇప్పుడు స్టార్టప్లకు కూడా ప్రధాన కేంద్రంగా మారింది. డేటా సైన్స్, ఆర్టిఫిషియల్ ఇంటెలిజెన్స్, ఇంజనీరింగ్ వంటి రంగాల్లో నిపుణుల సంఖ్య రోజురోజుకి పెరుగుతాం. అంతేకాదు బెంగళూరులో ఉన్న టాప్ ఎడ్యుకేషన్ ఇన్స్టిట్యూట్లు, గ్లోబల్ క్యాపబిలిటీ సెంటర్లు కూడా ఈ నగరాన్ని ప్రపంచ స్థాయిలో గుర్తింపు పొందేలా చేశాయి. 2018 నుంచి 2023 మధ్య కాలంలో బెంగళూరులో టెక్ ఉపాధి 12%. ఇది టెక్ రంగంలో ఉన్న అవకాశాలు, అభివృద్ధిని కూడా చూపిస్తోంది. అత్యాధునిక సాంకేతిక పరిజ్ఞానం, నూతన ఆవిష్కరణలకు బెంగళూరు కేంద్రంగా ఉంది. దేశంలోని యువత టెక్ రంగంలో కెరియర్ నిర్మించేందుకు బెంగళూరుకే ప్రాధాన్యం ఇస్తున్నారు. చివరిగా చెప్పాలంటే బెంగళూరు టెక్ రంగంలో దేశానికి కేంద్రం, ప్రపంచానికి కూడా మార్గదర్శకం. 1 మిలియన్కి పైగా టెక్ వర్క్ ఫోర్స్తో బెంగళూరు ప్రపంచంలోనే టాప్ 12 టెక్ హబ్లలో స్థానం సంపాదించింది. ఇది భారతదేశ టెక్ రంగ అభివృద్ధికి, యువత ప్రతిభకి నిదర్శనం. భవిష్యత్తులో మరింతగా అభివృద్ధి సాధించి ప్రపంచానికి సాంకేతికతలో ముందుండే నగరంగా బెంగళూరు నిలవనుంది. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.